เสื้อที่เจ้าสั่งไป ธิดาลาวได้ใส่รายละเอียดทุกผืน เก็บห่อพับด้วยตนเองทุกๆ ผืน เพื่อส่งให้พ่อๆ แม่ๆ ผู้ที่อุดหนุนซ่วยน้องธิดาลาว ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกันก่อนนอนท่านผู้ชม มีเรื่องราวดีๆ เรื่องราวเป็นตาฮักตาแพง เขาเอิ้นว่าเด็กคำฮู้ในภาษาบ้านๆ พี่น้องชาวลาวเฮาเอิ้นเฮาว่า ธิดาลาวท่านผู้ชม ในเมื่อเนาะฮับออเดอร์จากพ่อๆ แม่ๆ ที่สั่งเสื้อมาหลายร้อยผืนเติบ เสื้อเข้าถึงมื้อนี้เป็นที่เรียบร้อยแล้ว น้องจะลงรายละเอียดทุกๆ ผืน มีน้องพ่อภูเป็นผู้ถ่ายคลิป เอื้อยไอซ์ แล้วกะมีทั้งย่า แล้วกะมีทั้งแม่เพิ่งที่ขาดบ่ได้ สามสี่คนพากันพับเก็บใส่ถุง ติดลายซอกลายชื่อ ติดตามลายชื่อทุกๆ คนบ่ให้ขาดเนาะ จะจัดส่งเป็นวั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 นไป คนจองมาวันที่ 3 คนจองมาวันที่ 4 คนจองมาวันที่ 5 เนาะ จะส่งเป็นตามลำดับลำดับไป คนจองมาวันที่ 3 นี่สั่งก่อนหมู่ ก็อาจจะได้เครื่องก่อนหมู่ ผู้ใดได้แล้วก็ให้ถ่ายรูปส่งมาให้เจบ่าวลาวได้เด้อ เสนอโตมาแน่ เจบ่าวลาวสิได้เฮ็ดคลิปเฮ็ดข่าวให้เนาะ คนที่ช่วยเหลืออุปถัมภ์ค้ำจุนน้องธิดาลาวบ่ธรรมดา พ่อนุ่งพ่อก็ต้องจ่าย แม่นุ่งแม่ก็ต้องซื้อ เอื้อยอ้ายนุ่งเอื้อยอ้ายก็ต้องซื้อ โตน้องธิดาลาวนุ่งเครื่องตน นุ่งเสื้อตนเองก็ต้องได้ซื้อ บะ แม่นอีหยังกันแท้ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไปเนาะ ภาพบรรยากาศเห็นแล้วรู้สึกอบอุ่น ครอบครัวนี่สุดยอดหลาย ไปชมพร้อมๆ กันเลย โอ้ ธิดาลาวมื้อนี้คือมีประโยชน์แท้วะ เอา มีประโยชน์ทุกมื้อล่ะ ป๊าด แพ็คเสื้อส่งแล้วบาดนี้ ใส่ เอาโชว์จักโตเบิ่งกันนะ เสื้อ นี่ โอ้ย หน้าคือแบ้นี่ หน้าคือแบ้นี่ เฮ้ย มีคนซื้ออยู่บ่จังซี่นะ นี่จัดเรียบร้อยแล้วเด้ ว้า จัดเตรียมเรียบร้อย โอ้ อันนี้ผู้ใดที่สั่งมื้อแรกเลยน่ะ ผู้ใดสั่งมื้อแรก ที่เปิดรับจองวันแรกแล้วสั่งเลย นี่สั่งก่อน ส่งก่อนเพื่อน โรงงานเขาทำให้ก่อนของวันแรกอ่ะ ส่วนคนที่สั่งวันที่ 2 ที่ 3 ที่ 4 ที่ 5 น่ะ รอ จะได้รับอีก 5 วัน อีก 5 วัน วันที่ 11 ได้รับครับ วันที่ 11 ส่ง ไซส์พ่อภูเอามาเลย 250 บาท 350 บาท 350 บาทตลก ไม่เว้นนะ ต้อง บ่เว้น ซื้อหมด แม้แต่พ่อเจ้าของ ไม่เว้นนะ ป๊าด ที่เธอคือใจเจือใจดำแล้วคือเข้มแท้ แต่ยายไม่ได้บอก ยายซื้อใส่เอา เอ้า คือเข้มคักแท้ ซื้อใส่แล้วเนาะ มันเป็นเงินเป็นทองเด้ ตายแล้วบาดนี้ เอาแล้ว โอ้ย ผู้ใดสิซื้อข่อยใส่เนาะ ข่อยยังสิมีปัญญาได้ใส่ นี่ได้บาดนี้ พ่อคือบ่มีเงินนำหมู่แล้วบาดนี้ หนูก็ยังได้ซื้อใส่นี่ ติ ซื้อเองเลยวะ ซื้อเองแล้ว เสื้อหนูแท้ๆ หนูยังได้ซื้อใส่ เองอยู่ โอ้ย บาดนี้ พี่ไอ้ยังไงพี่ไอ้อะ พี่ไอ้ก็ซื้อบ่ ซื้อแล้วเนาะ ไอ้บ่ซื้อบ่ได้ใส่ละบาดนี้ ป๊าด ที่โทษเบิ่ง เพิ่นกำลังแพ็คเสื้อครับพี่น้องครับ แพ็คเสื้อส่งให้พี่น้องที่เพิ่นฮักแพงธิดาลาว เพิ่นสั่งมาครับ สั่งไปใส่ ขอบบุญขอบคุณหลายๆ เด้อ ขอบอกขอบใจครับพี่น้องครับ ที่ลิโตนอีหล่า เข้มแฮงขนาดพ่อมันก็บ่เว้น มันก็เก็บเงินคือเก่า อย่าเล่นกับระบบ โอ้ย ธิดา อย่าเล่นกับระบบเพิ่นน่ะวะ ได้เป็นหยัง บ่ คือโหดแต่ว่า สั่ง 350 ธิดาใส่เบอร์อะไรนะ เอาแล้วบาดนี้ ใส่เบอร์ XL เบอร์เด็ก เบอร์ S เบอร์ S ตัว เบอร์ XL ก็พ่อพี่ใส่อะ มีไซส์ เบอร์ L ไซส์เด็ก ฮะ เบอร์ L ไซส์เด็ก L เด็กใช่ไหม โอ้ มี L เด็กนำ มีไซส์เสื้อเด็กด้วย โอ้ ตอนนี้สั่งมาเผื่อไว้อยู่อย่างละสองตัว มี S M L ของ S ไซส์เด็ก M L เหลืออยู่หกตัว อย่างละสอง อย่างละสองตัว ผู้ใดสิสั่งไป S M L นี่นี่นี่ ไอ้ที่สั่งก็เฝ้านั่นน่ะ ธิดาใส่ไซส์ L นี่ L เด็ก หน้าคือแบ้แท้ หน้าคือแบ้ เอาผมออก เอาผม เอ้ย โอ้ย ว่าเป็นแบ้เอารถบาด เอาติดติด อันนี้ S ผู้ใหญ่ อันนั้น ไอ้ S ผู้ใหญ่ อันนี้ S ผู้ใหญ่ใช่ไหม ได้ โอ้ ไหนพี่ไอ้ น้องไอ้สูง 160 นะคะ 63 นะคะ พี่ไอ้ 163 ติดไหนอ่ะ อันนี้คือ M ผู้ใหญ่ใช่ไหม S ค่ะ โอ้ S ผู้ใหญ่ S โอ้ พี่ไอ้ใส่ S ผู้ใหญ่ อ๋อ ใช่ค่ะ เออ เดี๋ยวค่อยติด ใส่ S ผู้ใหญ่ ป๊าดโธ่ เสื้อคืองามแต่ว่าคนใส่ หนูแกะแล้วนะ คนใส่มาขี้ฮ้ายคักแท้ เอาเงี้ยหนาเบิ่งกันนะ ผู้ใส่ผมหวีไว้ปะเนี่ย ฮะ ผู้ใส่ปานแบ้เอาโลดบาด ผู้ใส่ปานแบ้ บ่เสื้อ ลูกหนูนี่เสื้อ เขากับพิมพ์เนาะ เออ ว่า พิมพ์งามๆแน่ เพื่อน คือแบบ บาดพี่ไอ้ใส่บัดผู้บักงาม เบิ่งแน่ หันมา พุ่นนะ เบิ่งแน่ เอาเฮี้ยงกัน เฮี้ยงกัน ยับเข้าไปเฮี้ยงกัน เฮี้ยงกัน เบิ่งแบ้กับแกะบาดนี้ อ้าว แกะจอยเด้อ แกะจอย โอ้ย ตาหน่ายแฮงเนี่ย ธิดา มันฮอดบ่อน บ่ฮอดบ่ลิโตน ฮอดพ่อฮอดแม่ มันเก็บเอาเบิด ปาด ค่าเสื้อตัวละ 350 โอ้ 350 นี่ มันถ้าเฮ็ดได้ก็เฮ็ดซอยอยู่ เสียน้ำได้ เห็นแล้วบ่ทุกคน คลิปนี้ จะได้เห็นความอบอุ่นภายในครอบครัว เวลาเป็นหยังเนาะ น้องธิดาลาวจึงฮัก จึงหอม จึงติดพ่อภูแม่เพิ่ง ติดย่าติดยาย เพราะว่าเป็นครอบครัวแบบนี้มันเป็นกันเองนะ ปกติแล้วคันเฮาเนาะไปอยู่นำคนอื่น แม่นอยู่ว่าเขาเอ่ยปากว่าเป็นพ่อเป็นแม่ คันถ้าเขาเนาะ เขาบล็อกพื้นที่ส่วนตัวของเขา คันเขาบ่เปิดอกเปิดใจฮับเอาเฮาอีหลีอีหลอนี่ ผู้ที่ไปอยู่นำนี่จะรู้สึกอึดอัด อึดอัด พ่อเจบ่าวลาวก็เคยอยู่กับคนอื่นมาก่อน รู้สึกอึดอัด แต่อันนี้น้องธิดาลาวบ่รู้สึกอึดอัดเลย เพราะหยัง เพราะผู้คำว่าพ่อคำว่าแม่ เปิดอกเปิดใจอยู่ในบ้านหลังนี้ เจ้าเฮ็ดได้ทุกสิ่งทุกอย่างได้หมด ขอเพียงแต่บ่เฮ็ดผิดกฎหมาย เจ้าอยู่ เจ้าสิอยู่ เจ้าสินอน เจ้าสิเต้น เจ้าสิดีด เจ้าสิเฮ็ดหยัง เฮ็ดได้หมด บ่มีคำว่าลูกแท้ บ่มีคำว่าลูกฮัก บ่มีคำว่าลูกบุญธรรม ลูกก็คือลูก คือในเมื่อเจ้าของบ้านเปิดอกเปิดใจหมดเปลือกแบบนี้ คนอยู่ก็อยู่แบบสบายใจ ดังที่เฮาเห็นน้องธิดาลาวเนาะ การแสดงออก ฮู้ว่าเพิ่นไว้เนื้อเชื่อใจมากมายอีหลีแหละ และยังมีอีกคนหนึ่ง หลายคนก็ตั้งคำถาม คือเจบ่าวลาวก็อยากตั้งคำถามคือกัน ปรารถนาหายไปไส หรือว่าปรารถนากลับไปเยี่ยมยามพ่อๆแม่ๆอยู่ทางฝั่งลาวหรือบ่ ท่านผู้ชม FC แฟนคลับ เพราะว่าบ้านปรารถนาไกลก่อนบ้านผู้อื่น ข้ามไปฝั่งลาวสุดแล้วนี่ก็ไปสะหวันนะเขต น้องธิดาลาวก็อยู่สะหวันนะเขต น้องไอซ์กับพ่อแม่ก็ไปเฮ็ดการเฮ็ดงานอยู่ทางสะหวันนะเขต ทั้งอันน้องอันปรารถนาสวัสดิ์อยู่คำม่วน มันไกลแน่ และช่วงนี้บ่มีการบ่มีงาน เป็นไปได้หรือบ่ที่ปรารถนาเพิ่นจะกลับไปเยี่ยมยามพ่อแม่ มันก็เลยบ่เห็นเนาะ เพราะคนเคยอยู่เคยอันนั้นนำกัน เห็นเฮ็ดคลิปตลอด ขาดไปคนหนึ่ง หลายคนกะท้วงกะทักกะถามหา ท่านผู้ชม FC แฟนคลับเนาะ แล้วก็หวังว่าเสื้อที่ท่านได้ใส่ มันมาจากการเจียระไนและใส่ใจจากครอบครัวศรีวิไล โดยเฉพาะจากเจ้าของเสื้อ คันถ้าผู้ใดว่าอยากได้ลายเซ็นของน้องธิดาลาวพร้อมเด้อ ก็สั่งมาเป็นพิเศษ บางเทื่อเนาะ น้องอาจจะเซ็นให้ เพื่อเป็นสิริมงคล ว่าเป็นอันน่ะศิลปินโด่งดังที่พวกเฮาชื่นชอบ ว่าซั่นซะเนาะ ท่านผู้ชม เอ้า ก็บ่มีหยังมากมายดอก เอาเรื่องเป็นตาฮักตาแพง เรื่องรายละเอียดการใส่ใจ ส่งเครื่องส่งของเนาะ พับใส่ถุงทุกโตด้วยตนเอง ด้วยความฮักความแพงที่พ่อๆแม่ๆมีให้กับน้องธิดาลาว น้องธิดาลาวก็เลยใส่รายละเอียดตอบแทนบุญแทนคุณ ที่พ่อๆแม่ๆเนาะ ติดตามน้องก็แล้วกันเด้อ คลิปนี้ฝากฝังเอาไว้ ก็ทุกคนกดไลค์กดแชร์กดติดตามไว้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญจะกดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี